반갑습니다. SJ 카오디오입니다. 오늘 소개할 차량은 2024년식 기아 봉고 LPI 차량입니다. LPI 순정 버튼 시동 차량에 사용거리 무제한 스마트폰 시동 경보기 매지카 모바일 장착과 순정 리모컨으로 원격 시동이 가능한 M8S 설치 작업입니다. 도어 열림, 도어 잠김, 스타트. LPI 차량에서 에어 5초, 시동유지 시간 25분, 저전압 11.7V에 설정했습니다. 시동 오픈. 차량의 이동 경로와 위치 추적이 가능한 GPS 모드가 지원이 됩니다. 스마트폰상에서 경보기의 모든 동작과 기능과 설정들을 제어하실 수 있습니다. 스마트폰과 순정 리모컨이 연동해서 사용하실 수 있습니다. 원격 시동, 봉고3 LPI 스마트키 소형 차량에 사용거리 무제한 스마트폰 시동 경보기 설치 작업이었습니다.